ఎర్ర ఎర్ర లుంగి కడితే ఎగ్గా దిగ్గా చూస్తారు, పొట్టి పొట్టి నిక్కరు వేస్తే పొట్టోడా నూక్కుంటారు. లుంగి కాదు నిక్కరు కాదు కట్టులోన ఏముంది, మీ మనసుల్లోనే అంతా ఉంది. మీ ఆడ బుద్ధి తిక్కల బుద్ధి అంటవా బామ అంటవా బామ హే అంటవా బామ అంటవా బామ. తెల్ల తెల్ల గుంటే ఒక తెల్ల కిందులు చేస్తారు, నల్ల నల్ల గుంటే సల్ల సల్లగా చేస్తారు. తెలుపు కాదు నలుపు కాదు రంగుత పని ఏముంది, ఛాన్స్ వచ్చిందంటే చాలు. మీ ఆడబుద్ధి తిక్కల బుద్ధి అంటవా బామ అంటవా బామ హో అంటవా బామ అంటవా బామ. ఎత్తు ఎత్తు గుంటే ఎగిరి హత్తుకుంటారు, కుర్సా కుర్సా గుంటే సరసాలాడేస్తుంటారు. ఎత్తు కాదు కుర్సా కాదు మీకో పైత్యం చెప్తాను, అందం ద్రాక్ష పులుపు మీకు. మీ ఆడబుద్ధి తిక్కల బుద్ధి అంటవా బామ అంటవా బామ హే అంటవా బామ అంటవా బామ. బొద్దు